އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދާ ލައިވް ކަވަރޭޖަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް މި ފައްޓަވާފާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ޝާވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މިއަދު މި ވަޑައިންނަވާ ތިންވަނަ ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިންނެވުން. މިއަދުގެ ތިންވަނަ ރަށެއްގެ ގޮތުގަ އަދި މި ދަތުރުގެ ފުރަތަމަ ދުވަހުގެ މި ތިންވަނަ ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިންނަވަނީ ޝާވިޔަނި އަތޮޅު ގޮއިދޫއަށް. އަޅުމެން މިހާ ހިސާބުން މި ކަމާ ގުޅޭ ހަމަ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ހަވާލުކޮށްލަނީ ޖާނަލިސްޓް ވަފީޤާ ޙާމިދަށް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝާވިޔަނި އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރޭ މިއަދު ހަތަރު ރަށަކަށް ވަޑައިންނަވާއިރުގަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިންނަވަނީ މިއަދުގެ ތިންވަނަ މަންޒިލް އެއީ ޝާވިޔަނި ގޮއިދޫ. މިރަށަކަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަގޮތެއްގަ ފާހަގަކޮށްލެވޭ މިރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިންނަވާއިރުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ބަނދަރު ސަރަހައްދަށް ނުކުމެފައިވާކަން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިންނަވާނެ. ވަޑައިގަތުމާއެކީގަ އަޅުމެން ހަމަ މި މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކުރަމުންދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޝާވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅަކީ މި އަތޮޅުގެ 14 ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަދު އެންމެ ފުރަތަމަ ވަޑައިގެންފައިވަނީ ނޫމަރާދި، އެއަށްފަހު ކަނޑިތީމަށްފަހު ޝާވިޔަނި ގޮއިދޫއަށް މި ވަޑައިންނަވަނީ. އަދި ގޮއިދޫއަށް ބަލާލާއިރުގަ ގޮއިދޫއަށް އާބާދީގަ ރަޖިސްޓްރީކޮށްފައިވާ އާބާދީއަށް ބަލާލާއިރުގަ 796 މީހަކު މިރަށުގެ އާބާދީގަ ރަޖިސްޓްރީކޮށްފަ އެބަވޭ. އެހެންނަމަވެސް މިރަށުގަ ދިރިއުޅެމުން މިދަނީ 550 މީހުންކަން ފާހަގަކޮށްލެވޭ. ރަށުގެ ބޮޑުމިނަށް ބަލާލާއިރުގަ ރަށުގެ ބޮޑުމިނުގަ 98 ހެކްޓަރު އެބަހުރޭ. މި ރަށަކީ ހާއްސަގޮތުގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވޭނެ ދަނޑުވެރިކަމަށް ވަރަށް މަޝްހޫރު ރަށެއް ނުވަތަ ދަނޑުވެރިކަމަކީ މިރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ ކޮށްއުޅޭ މަސައްކަތުގެ ތެރެއިން ހިމެނޭ ކަމެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް މިރަށުގަ ކޮންސްޓްރަކްޝަން ދާއިރާގަ މަސައްކަތްތައް ނުވަތަ އިމާރާތްކުރުމުގެ ސިނާއަތުގަ މަސައްކަތް ކުރާ ފަރާތްތައް ވެސް އެބަ ހިމެނޭ. އަދި ހަމަ މިއާއެކީގަ މި ފަރުމަހުގެ މަސްވެރިކަން ވެސް މިރަށުގަ އެބަ ކުރޭ އާމްދަނީ ހޯދުމުގެ ގޮތުން. އެހެން ރަށްރަށެކޭ ވެސް އެއްގޮތަށް މިރަށުގެ ޒުވާނުން ބޮޑަށް މި ހިއްސާވަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ނުވަތަ މި ރިސޯޓްތަކުގަ މި ޒުވާނުން މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިރަށުގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ މިއަދު މުހިއްމު ތިން މަސައްކަތެއް، ދެ މަސައްކަތެއް އަދި އެއް ޚިދުމަތް ތައާރަފްވެގެން މިދަނީ. އެގޮތަށް ބަލާލާއިރުގަ ކުނި މެނޭޖްކުރާ ސެންޓަރުގެ މަސައްކަތް އިފްތިތާޙުކުރުން ނުވަތަ އަދި ހަމަ މިއާއެކީގަ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތެއް އެބައޮތް. އަދި ހަމަ މިއާއެކީގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މިރަށުގަ އޮންނާނެ. އަދި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ގޮއިދޫ ބަނދަރު ސަރަހައްދަށް ނުކުމެފައިވާ މަންޒަރު އަޅުމެންނަށް މި ފެންނަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މިރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު މި ފެއްޓެވި ދަތުރުފުޅުގަ ވެސް މި ކުރިން ފާހަގަކުރިން ފުރަތަމަ މި ދިޔަ ދެ ރަށުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާފަ. އަދި ހާއްސަ ގޮތެއްގަ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވި. މި ބައްދަލުކުރެއްވުންތަކުގަ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ގުޅޭ ގޮތުން ކައުންސިލަރުން މި ރައީސުލްޖުމްހޫރިއްޔާއަށް މައުލޫމާތު ހިއްސާ ކުރައްވާފަ އެބަވޭ. އެކަންކަމުގެ މައްޗަށް ބެލުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާއެކީގަ މި ބާއްވާ ބައްދަލުކުރެއްވުމުގަ ސަރުކާރުން ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކުގެ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާ ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އެންމެ ފަހުން މި ކަނޑިތީމްގަ މި ބޭއްވި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ އެ ރަށުގަ މި ކުރިއަށް ގެންދާ މިއަދު މި ފެށި މަޝްރޫއުތަކުގެ އިތުރަށް މި ޖަލްސާގެ ތެރެއިން މި ހަވާލުކުރި ދެ މަޝްރޫއެއް އެއީ އެރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތާ އަދި ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް، މި ދެ މަސައްކަތް ވެސް ބާރު ދުވެލީގަ ކުރިއަށް ދާނެކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި ސަރުކާރުގެ އަމާޒަކީ މި މަޝްރޫއުތައް މި ސަރުކާރުން ވެފައިވާ ވައުދުތައް ފުއްދާ އަވަހަށް އޭގެ ނަތީޖާ ރައްޔިތުންނަށް ދެއްކުންކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. ދެން ކަނޑިތީމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ ހަމަ އެރަށުގަ މި ހުއްޓިފަ ހުރި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މުހިއްމު އިސްކަމެއް ދެއްވާކަން ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ ހަމަ ފެނާ ނަރުދަމާގެ މަސައްކަތްތަކާ އަދި ހަމަ މިއާއެކީގަ ސްކޫލް މަލްޓިޕާޕަސް ހޯލް އިމާރާތުގެ މަސައްކަތުގެ އިތުރަށް ސިއްހީ ދާއިރާއިން ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރާއިރުގަ އެ މަސައްކަތްތައް ވެސް ވީހާވެސް އަވަހަކަށް ނިމުމަށް މަސައްކަތް ކުރައްވާކަން މި ފާހަގަކުރައްވާފަ އެބަވޭ. އެގޮތުން މަލްޓިޕާޕަސް ހޯލް އިމާރާތުގެ މަސައްކަތް ވެސް ހަމަ މިހާރު ހުއްޓިފައި ކަމުގަ ވީނަމަވެސް ކުރިއަށް އޮތްތަނުގަ އެ މަސައްކަތްތައް ފެށޭ ގޮތް ވެފައިވާކަން ރައީސް ފާހަގަކުރެއްވި. އަދި ހަމަ މިއާއެކީގަ ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް މި ހުއްޓިފަ އޮތުމަށްފަހު، އެ މަސައްކަތް ކުރިން ކުރިއަށް ގެންދިޔަ ކޮންޓްރެކްޓަރ ބާތިލް ކުރުމަށްފަހު، އާ ކޮންޓްރެކްޓަރަކަށް ހަވާލުކޮށްގެން މި ދެ ފަންގިފިލާގެ އިމާރާތެއް މި އިތުރު ކުރެވިގެން ދާނެކަން ވެސް ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ ހަމަ މި ޕްރައިވެޓް ރޫމްތައް އަދި ވޯޑްތައް ހިމެނޭ ގޮތަށް 20 އެނދުގެ މި އިމާރާތެއް ތަރައްގީ ކުރެވިގެން މި ދަނީ. އަދި މި މަހުގެ ތެރޭގަ އާ ކޮންޓްރެކްޓަކަށް ހަވާލުކޮށް، މިއަހަރުގެ ތެރޭގަ މަސައްކަތް ފެށުމަށް ސަރުކާރުން މަސައްކަތް ކުރައްވާކަން ރައީސް ފާހަގަކުރައްވާފައިވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ޝަވިޔަނި ގޮއިދޫއަށް ވަޑައިގެންފަ. ގޮއިދޫއަށް ވަޑައިގަތުމުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހަމަ ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން ގެންދަވާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ދައުލަތުގެ ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި އެކި ކުންފުނިތަކުގެ މެނޭޖިން ޑިރެކްޓަރުން ވެސް މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މިރަށުގަ ޝަވިޔަނި ގޮއިދޫގަ ވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން އަދި ކައުންސިލްތަކާ، ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ މި ބައްދަލު ކުރެއްވުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި އެއަށްފަހު ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ހަމަޖެހިފަ ވަނީ. މިރަށުގަ ވެސް ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރި ރަށުގެ ތަރައްގީއަށް ވަކިން ހާއްސަ ގޮތެއްގަ. އޭގެ ތެރޭގަ ހަމަ މި ފާހަގަކޮށްލެވޭ ކަންތައްތަކަށް ބަލާލާއިރުގަ، ލަފާފުރުމުގެ މި މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ ބަނދަރުތައް ތަރައްގީ ކުރަމުން މިދަނީ. މިރަށުގަ ވެސް މި ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތަކީ ރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އެއީ މިހާރު މިރަށުގައި ބަނދަރަކީ ރައީސް މައުމޫންގެ ދުވަސްވަރު ތަރައްގީ ކޮށްފައިވާ ބަނދަރެއް. ބަނދަރު ކުޑަވުމާ އަދި އެހެނިހެން މައްސަލަތައް ދިމާވުމުގެ ސަބަބުން މި ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިލާކަން ލާންޖެހޭކަން މިރަށުގެ ރައްޔިތުން ފާހަގަކުރާ ކަމެއް މި މަސައްކަތަކީ. އަދި ހަމަ މިއާއެކީގަ ސިއްހީ މަރުކަޒަށް ޖާގަ އިތުރުކުރުމަށް އާ އިމާރާތެއް އެޅުމާ މިހާރު މި އެތަން ހިންގަމުން މިދަނީ ސަރުކާރުގެ އެހީތެރިކަމާއެކީގަ މީގެ އަހަރުތަކެއް ކުރިން ރައްޔިތުން ތަރައްގީކޮށްފައިވާ އިމާރާތެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ އާ އިމާރާތެއް ނުވަތަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް، އެ މަސައްކަތަކީ ވެސް ރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދެމުންދާ ކަމެއްގެ ގޮތުގަ މި ފާހަގަވަނީ. މީގެ އިތުރަށް ސްކޫލަށް ޖާގަ އިތުރުކުރުމަށް ފަށާފައިވާ ދެ ފަންގިފިލާގެ ކްލާސްރޫމްގެ މަސައްކަތް އަވަހަށް ނިންމާދެއްވުމަށް ނިންމުމަކީ ވެސް ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމަކަށް ވެފަ މިވަނީ. އަދި މިއާއެކީގަ ހަމަ ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކޮށްދިނުން. މިފަދަ މަޝްރޫއުތައް މިރަށުގެ ރައްޔިތުންނަށް ވެސް ހިންގަވާ ދެވުމަކީ މިރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއްގެ ގޮތުގަ ރައްޔިތުން ފާހަގަކުރަނީ. އެހެންކަމަށް ވުމާއެކީގަ މި މަޝްރޫއުތަކަކީ ރަށުގެ ތަރައްގީއަށް އަދި ރައްޔިތުން ބޭނުންވާ މުހިއްމު މަސައްކަތްތަކަށް ވާއިރުގަ ރަށްރަށުގަ ސަރުކާރުން މި އަންނަނީ މިފަދަ އެތަކެއް މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަމުން، ރައްޔިތުންނާ ވީހާވެސް ބޮޑަށް ގުޅުން ހުރި އަދި ރައްޔިތުން ބޭނުންވާ ގޮތަށް މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ރައްޔިތުން އެދޭ ގޮތަށް މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަކީ ސަރުކާރުގެ އެންމެ ބޮޑު އަމާޒު. ހާއްސަ ގޮތެއްގަ ބަނދަރު ހެދުން މަޝްރޫއާ އަދި ހަމަ މީގެ އިތުރުން މި ސިއްހީ ދާއިރާ ބަލާލި ކަމުގަ ވީނަމަވެސް މިފަދަ އެތަކެއް މަޝްރޫއުތަކަކީ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރުގަ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާއެކީގަ ނުވަތަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް ބޮޑު ސަމާލުކަމެއް އެބަދޭ. އަދި ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ ފަށާފަހުރި މަޝްރޫއުތައް ވީހާވެސް އަވަހަކަށް ނިމުމަކީ ސަރުކާރުގެ އެންމެ ބޮޑު އަމާޒުކަމަށް ވާއިރުގަ މި މަޝްރޫއުތަކުގެ ތެރޭގަ ރައްޔިތުންނާ އެންމެ ބޮޑަށް މި ގުޅޭ ފެނާ ނަރުދަމާގެ މަސައްކަތާ ބަނދަރުގެ މަސައްކަތްތައް، މިފަދަ މަސައްކަތްތަކަކީ ހަމަ ރައްޔިތުން ވީހާވެސް އަވަހަށް އެ މަސައްކަތްތައް ނިންމާ ހިދުމަތަށް ބޭނުންވާ ކަންކަން ވުމާއެކީގަ މި މަސައްކަތްތައް ހަމަ ސަރުކާރުން ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި ގޮއިދޫއަށް ވަޑައިގަތުން ކުރިއަށް މި އެބަހުރި ރަސްމިއްޔާތުތަކެއް، ހާއްސަ ގޮތެއްގަ މަސައްކަތްތައް ފެށުމުގެ ރަސްމިއްޔާތުތައް އެބަހުރި. އެ ރަސްމިއްޔާތުތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން އަޅުމެން މިވަގުތަށް ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ވަފީޤާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ޝަވިޔަނި އަތޮޅަށް މި ފައްޓަވާފާ ދަތުރުފުޅުގައި އެމަނިކުފާނު ވަޑައިގަންނަވާ ތިންވަނަ ރަށް ޝަވިޔަނި ގޮއިދޫއިން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުން. ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ހަމަ އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. ހަމަ ރަށުގެ ކުދިބޮޑު ރައްޔިތުން އަދި ހަމަ މީގެ އިތުރަށް ރަށުގެ ކައުންސިލާ މުއައްސަސާތަކާ އަންހެނުންގެ ތަރައްގީ ކޮމިޓީއަށް، އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީ ވެސް މީގެ ތެރޭގަ ހަމަ އެބަ ހިމެނިގެންދޭ. ކުރިއަށް ދެން އެރަށުގަ އޮންނާނީ ވަފީގަ ވެސް ފާހަގަކުރި ގޮތަށް ރަށުގަ މުހިއްމު ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން އެންމެ ފުރަތަމަ އޮންނާނީ ރަށުގެ ކުނި މެނޭޖްކުރާ ސެންޓަރުގެ މި މަސައްކަތް ނުވަތަ ސަސްޓެއިނަބަލްކޮށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ރަށުގަ ކުނި މެނޭޖް ކުރެވޭނެ ނިޒާމެއް ޤާއިމް ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން. އަދި ހަމަ އެއަށް ފަހުގަ ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން ވެސް ކުރިއަށްދާނެ. މީގެ އިތުރަށް ހަމަ އަންމެންނަށް މިއަދުގެ މި ރައީސް ވަޑައިގެންނެވި ދެ ރަށުގަވެސް ފާހަގަކުރެވިގެންދާނެ. ފުލުހުންގެ ޚިދްމަތަށް މި ބޭނުންވާ އުމްރާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތްތައް ފެށިގެންދިއުން. ރަށުގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ މި މަސައްކަތްތަކުގެ ދަށުން ހަމަ ގޮއިދޫގަވެސް ފުލުހުންގެ ޚިދްމަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެކަމަށް ބޭނުންވާ އިމާރާތުގެ ބިންގާ އެޅުމަށް ބާއްވާ ރަސްމިއްޔާތުވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅަށް ބަލާލާއިރުގަ ހަމަ ރަށްރަށުގަ ތަރައްގީގެ ގިނަ މަސައްކަތްތަކެއް ފެށިގެން ދާކަން ފާހަގަކޮށްލާ އަދި ހަމަ މީގެ އިތުރަށް ހަމަ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގަ މި ސޮއިކުރުމުން ވެސް އެބަ ކުރިއަށް ގެންދޭ. ހަމަ މި މަސައްކަތްތަކަކީ ރަށްރަށަށް މި ބޭނުންވާ ރައްޔިތުންނަށް މި ދަތިވެފަވާ އެކި އެކި ކަންތައްތައް ހައްލު ކޮށްދިނުމަށްޓަކާ ކުރަމުން ގެންދަވާ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއްގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން ދަނީ. އެންމެ ފަހުން ރައީސް ވަޑައިގެންނެވި ޝަވިޔަނި ކަނޑިތީމުގަވެސް ރަށަށް މުހިއްމު ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފަށާފައިވާއިރު އިތުރު ދެ މަޝްރޫއެއްގެ ހަމަ އެއްބަސްވުމުގަ ވަނީ ސޮއި ކުރެވިގެން ގޮއްސަ. އަދި ރައީސްގެ ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަމަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅާ ގުޅޭގޮތުން ނުވަތަ މިކަމުގެ ބޭނުމުގެ މައްޗަށް ހަމަ ވަރަށް މުހިއްމު އިސްކަމެއް ދީގެން އަލިއަޅުވާލަމުން ދަނީ އެމަނިކުފާނުގެ މުހިއްމު ވައުދެއް، ސަރުކާރުގެ މި ދައުރުގެ ތެރޭގަ ކޮންމެ ރަށަކަށް މަދުވެގެން ދެ ފަހަރު އެމަނިކުފާނު އަމިއްލަފުޅަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމާ ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަކީ ހަމަ އެކަމަށް ބާރުދޭ ވަރަށް ގިނަ ވާހަކަތައް ފާހަގަކުރަމުންދާއިރު މީގެ އެންމެ ބޮޑު ބޭނުމެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ ކައުންސިލްތަކުން ސަރުކާރުގެ މުއައްސަސާތަކާ ބައްދަލުކުރުމަށާ އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމަށް މި އޮތް މި ތަކުލީފަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެންދާ ކަމެއްގެ ގޮތުގަ މިކަމަކީ ކައުންސިލްތަކުން ހަމަ ވަރަށް ބޮޑު ޚަރަދެއްކޮށްގެން އަދި ހަމަ ވަގުތަށް ބެލިޔަސް ވަރަށް ގިނަ ވަގުތު މި ހޭދަކޮށްގެން މީގަ ކުރިން ކުރަމުން އައި ކަމަކަށް ވާއިރު، ސަރުކާރުން މި ފަހިކޮށްދޭ ފުރުސަތާ އެކީގަ ރަށުގަ ތިބެގެން އަދި ހަމަ އިތުރު ހޭދައެއް ނުކޮށް، ސަރުކާރުގެ މުއައްސަސާތަކާ ހާއްސަ ގޮތެއްގަ ތަރައްގީގެ މަސައްކަތްތަކުގަ ހަމަ މި އެ ކަމުގަ މި ހިމެނޭ އެކި އެކި ވުޒާރާތަކާ، މުއައްސަސާތަކާ، ކުންފުނިތަކާ އަދި ހަމަ ޚުދު ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރުމުގެ ފުރުސަތުވެސް އެބަ ލިބިގެންދޭ. ހަމަ މި ކަމަކީ ކައުންސިލްތަކަށް ވަރަށް ބޮޑު ލުޔެއް ލިބޭ ކަމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ ފާހަގަކުރައްވަމުން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ޝަވިޔަނި އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. ރައީސްގެ މިދިޔަ ގާތްގަނޑަކަށް ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ އެމަނިކުފާނު ވަނީ 50އާ ގާތްކުރާ އަދަދަކަށް ރަށްރަށަށް ވަޑައިގަންނަވާފަ އަދި ހަމަ މި މަހުގެ ތެރޭގަވެސް، އިތުރު، މި އަހަރުގެ ތެރޭގަވެސް އަދި ހަމަ އިތުރު އަތޮޅުތަކަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާން ފާހަގަކުރި ގޮތަށް ރައީސްގެ ވައުދުފުޅެއް މި ދައުރުގެ ތެރޭގަ މަދުވެގެން ދެފަހަރު، ރަށްރަށަށް ކޮންމެ ރަށަކަށް މީހުން ދިރިއުޅޭ ވަޑައިގެންނެވުމަކީ އަދި ހަމަ ކައުންސިލްތަކާ ބައްދަލު ކުރެވުމަށް ބަލާލާއިރުގަވެސް މިހާތަނަށް އައިއިރުގަ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކާ އެމަނިކުފާނު ވަނީ ބައްދަލު ކުރައްވާފަ. އަދި މިހާރު އޭގެ ދެވަނަ ބުރު ކުރިއަށްދާއިރު 100އަށްވުރެ ގިނަ ކައުންސިލާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަމަ ބައްދަލު ކުރައްވާފަކަން ފާހަގަކޮށްލެވޭ. މި ބައްދަލުވުންތަކުގަ ނުވަތަ ރަށްރަށަށް ވަޑައިގެން މި ކުރިއަށް ގެންދަވާ ކަންތައްތަކުގެ ތެރޭގަ ކޮންމެ ރަށެއްގަވެސް ވަކިވަކިން ހަމަ ކައުންސިލްއާ އެބަ ބައްދަލު ކުރައްވާ، އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ، މީގެ އިތުރަށް ރަށުގަ މި ހިންގަމުންދާ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާ، ވަކިވަކި ދާއިރާތަކުން މިހުރި ގޮންޖެހުންތަކާ ނޫނީ އިތުރަށް މި ރަނގަޅުކުރަން ބޭނުންވާ ކަންކަމާ ގުޅޭގޮތުން އެ ފަރާތްތައް މެދުވެރިކޮށް ހަމަ މައުލޫމާތު އޮޅުންފިލުވަމުން ދާކަން ފާހަގަކުރެވޭ. މީގެ ބޭނުމަކަށް ވެގެން މި ދަނީ ހަމަ އެ ކަމެއް ކުރަމުންދާ އިދާރާއަކުން އެ ހުރި ގޮންޖެހުންތައް ދެނެގަނެ ނޫނީ އިތުރަށް ރަށްރަށުގަ މި އިސްލާހުކޮށް ނުވަތަ ރަނގަޅުކުރަން ބޭނުންވާ ކަންތައްތައް ދެނެގަތުން ހަމަ ސީދާ ސަރުކާރަށް އެ ކަންކަން ހުށައެޅުމުގެ ފުރުސަތު ދިނުންކަން ހަމަ ފާހަގަކޮށްލަން. އާދެ، ސަރުކާރުން ނިންމާފަ ހާއްސަ ގޮތެއްގަ ސިއްހީ ދާއިރާ އަޅުމެން ބަލާލާއިރުގަ ހަމަ މުހިއްމު ބަދަލުތަކެއް ގެންނަމުންދާކަން ފާހަގަކުރެވޭ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިދިޔަ ހަފްތާގަ ހަމަ އަތޮޅުތަކަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަ ވަރަށް މުހިއްމު ނިންމެވުމެއް މިވަނީ ނިންމަވާފައި. ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތަކަކީ ސީދާ ސަރުކާރުގެ މުއައްސަސާތަކާ މުއާމަލާތް ކުރެވޭ ގޮތަށް ހިންގާ ތަންތަނުގެ ގޮތުގަ ބަދަލުކުރެއްވުމަށް އެމަނިކުފާނު ވަނީ ނިންމަވާފަ. މިހާރު މި ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތައް ހިންގަމުންދާ އުސޫލަކީ، އަތޮޅު ހޮސްޕިޓަލްތައް މެދުވެރިކޮށް، އެ ސިއްހީ މަރުކަޒުތަކަށް ބޭނުންވާ ކަންކަން ސަރުކާރަށް ހުށައެޅުމުގެ ފުރުސަތު މި ލިބިގެން ދަނީ. އެގޮތުން ބޭސް ވިޔަސް ނުވަތަ ވަސީލަތުގެ ގޮތުން ވިޔަސް ނޫނީ އިތުރަށް މި ހުށައަޅަން ޖެހޭ ކަންތައްތައް ވެސް ސިއްހީ މަރުކަޒުތަކުން ސީދާ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ހުށައެޅޭނެ އުސޫލެއް ނޯވޭ. އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް މި އިދާރާއިން ހުށައަޅަން ބޭނުންވާ ކޮންމެ ކަމެއް ވެސް މި ހުށައެޅެނީ އަތޮޅު ކައުންސިލް މެދުވެރިކޮށް. އެހެންކަމުން އޭގެ ސަބަބުން ރަށްރަށަށް މި ބޭނުންވާ ސިއްހީ ހިދުމަތަކީ ހަމަ ހާއްސަ އިސްކަމެއް ދޭ ކަމަކަށްވާއިރު، އަދި ހަމަ ކޮންމެ ހާލަތެއް ވެސް ބޭނުން ޖެހިދާނެ ކަމަކަށްވާއިރު، މިގޮތަށް މި ކަމަށް ގިނަ ވަގުތު ނަގާ ކަމެއް ގޮތުގަ މި އޮންނަނީ. ހަމަ މިގޮތަށް ސީދާ ހެލްތް ސެންޓަރުތަކުން، މިސާލަކަށް ސަރުކާރުގެ ވުޒާރާތަކަށް ބަލަންޏާ ސިއްހީ ވުޒާރާއެއް ނުވަތަ މާލީ ވުޒާރާއެއް ވެސް މި ހުށައަޅަން ޖެހޭ ކަންތައްތައް ސީދާ ވުޒާރާތަކަށް ވަކި އިދާރާއެއް ގޮތުގަ ހުށައެޅުމުގެ ފުރުސަތު ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ނިންމަވާފަ. އެހެންކަމުން މިއާ އެކު އެކީގަ ސިއްހީ ހިދުމަތްތައް ދިނުމުގަ ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ލިބިގެންދާނެ. އަދި ހަމަ މި މުއާމަލާތްތައް ކުރުމުގަ ހެލްތް ސެންޓަރުތަކަށް ވަރަށް ބޮޑު ލުޔެއް މީގެ ތެރެއިން އެބަ ލިބިގެންދޭ. އެގޮތުން ބޭސް ހޯދުމާ ވަސީލަތްތަކާ މިނޫންވެސް ސިއްހީ ދާއިރާގަ މި ރަނގަޅުކުރަން ބޭނުންވާ ކަންތައްތަކާ ގުޅޭގޮތުން ކަމާ ގުޅުންހުރި ދާއިރާތަކަށް ސީދާ ރަސްމީކޮށް ހަމަ ވަކި އިދާރާއެއްގެ ގޮތުގަ ހުށައެޅުމުގެ ފުރުސަތު ސިއްހީ މަރުކަޒުތަކަށް ލިބޭ ގޮތަށް މިވަނީ ހަމަ އުސޫލަށް ބަދަލު ގެންނަވަން ނިންމަވާފަ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި ގޮއިދޫއަށް ވަޑައިގަތުން. އަދި ގޮއިދޫގަ ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން ކުރިއަށް އޮންނާނެ. އަޅުމެން އެ ރަސްމިއްޔާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އެގޮތުން ރަށުގަ ކުނި މެނޭޖްކުރާ ސެންޓަރު މި ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ މަސައްކަތްތައް ފެށިގެން އެބަދޭ. އަދި ހަމަ މީގެ އިތުރަށް ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމާ އަދި ސަރުކާރުން މި ފައްޓަވާފަ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ އިދާރާ ޤާއިމުކުރުމުގެ މަސައްކަތުގެ ދަށުން ގޮއިދޫގަވެސް ފުލުހުންގެ އިދާރާ ވަކި އޮފީހެއްގެ ގޮތުގަ ނުވަތަ ވަކި އިމާރާތެއްގަ ހިންގުމަށް މިދޭ ފުރުސަތުގެ ތެރެއިން ގޮއިދޫގަވެސް ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުން ކުރިއަށް ދާނަން. އެ ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިއިން ކޮންމެ ރަސްމިއްޔާތެއް ވެސް ހަމަ ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ހަމަ ކަމާގުޅޭ ވުޒާރާއިންނާ ކުންފުނިތަކުން އެބަ ބައިވެރިވޭ. ސަރުކާރުން ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ، މި މަޝްރޫއުތައް މިފަހަރު ހަމަ ސަރުކާރުން ނިންމަވާ ހަވާލުކުރުމަށް ނިންމާ މިވަނީ ސަރުކާރުގެ އެސްއޯއީތަކާ ހަވާލުކޮށްގެން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާ ގޮތަށް. އެގޮތުން ސަރުކާރުގެ ފަސް ކުންފުންޏަކާ ހަވާލުކޮށްގެން މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ދަނީ ފެށެމުން. އަދި ހަމަ މީގެ އިތުރަށް ރަށްރަށުގެ ކައުންސިލް އާ އިމާރާތްތައް މި ތަރައްގީކުރުމުގެ މަސައްކަތަށް ބަލާލާއިރުގަ، ކައުންސިލް އިމާރާތްތައް ތަރައްގީކުރުމުގެ މަސައްކަތް ސަރުކާރުން މި ގެންދަނީ އާރްސީސީއާ ހަވާލުކޮށްގެން. އަދި ހަމަ އޭގެ އިތުރަށް ޗައިނާ ސަރުކާރުގެ އެހީގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް ވެސް މީގެ ތެރޭގަ އެބަ ހަމަ ހިމެނިގެންދާކަން ފާހަގަކޮށްލަން. ކައުންސިލް އިމާރާތްތަކަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ ރަށްރަށުގަ މިހުރި ކައުންސިލް އިމާރާތަކީ މި ދެހާހުގެ ކުރީކޮޅުގަ ނުވަތަ ގާތްގަނޑަކަށް 2001 ހިސާބުގަ ތަރައްގީ ކުރެވިފަ ހުރި ތަންތަން، ޖުމްލަކޮށް ބަލާލާއިރުގަ 20އަކަށް 30އަކަށް އަހަރު ވެފަވާ އިމާރާތްތައް ޖާގައިގެ ގޮތުން ބެލިޔަސް ވަރަށް ކުޑަ އަދި ހަމަ ވަސީލަތުގެ ގޮތުންނާ އަދި ހަމަ އިމާރާތްތައް ބާވެ ހަލާކުވުމުގެ ވަރަށް ގިނަ ޝަކުވާތަކެއް ސަރުކާރަށް ލިބެމުންދާކަން ފާހަގަކުރެވޭ. އެހެންކަމުން ކައުންސިލް އިމާރާތްތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އެކީގަ މި މައްސަލައަށް ހަމަ ހައްލު ލިބޭ ގޮތަށް މި މަޝްރޫއު ކުރިއަށް މި ގެންދެވެނީ. އެގޮތުން ކައުންސިލަރުން ވަކިވަކި ކައުންސިލަރުންނަށް މަސައްކަތް ކުރެވޭ ގޮތަށް އެ އޭރިއާތައް ހެދުމާ އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއަށް ވަކިން މަސައްކަތް ކުރެވޭނެ ޖާގަޔާ މީގެ އިތުރަށް ހަމަ އިދާރީ މަސައްކަތްތަކަށް ވެސް ކުރާ ފަރާތްތަކަށް ވެސް ފަސޭހަކަމާއެކީ ތިބެވޭ ގޮތަށް ޖާގަ ތަނަވަސްކޮށް ހަމަ ހަދަމުންދާ އިމާރާތްތަކެއް ގޮތުގަ މި އިމާރާތްތައް ފާހަގަކުރެވެނީ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެން މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ ވަފީގާއާ ރަށުގަ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ ފެށުން ފާހަގަކުރުމަށް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރޭ މި އަންނަނީ މި އަތޮޅުގެ އެކި ރަށްރަށުގަ މުހިއްމު މަޝްރޫޢުތަކެއް ފެށުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވަމުން. މިގޮތުން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި ގޮއިދޫއަށް ވަޑައިގެންފަ ވާއިރުގަ މިރަށުގަ ވެސް މުހިއްމު ތިން މަޝްރޫޢެއް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ އެބަވޭ. އަދި އެ މަސައްކަތްތައް ފެށުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. މިގޮތުން މިހާރު އެންމެ ފުރަތަމަ މިއޮތީ މިރަށު ގޮއިދޫގަ ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒު ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މި މަސައްކަތަށް ބަލާލާއިރުގަ މި މަސައްކަތް ކުރުމަށް ހަވާލުކޮށްފަ ވަނީ ފެނަކަ ކޯޕަރޭޝަންއަށް. އަދި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ދިމާވެފައިވާ އިޖްތިމާޢީ މައްސަލަތަކުގެ ތެރޭގަ ކުނީގެ މައްސަލައަކީ ބޮޑު މައްސަލައެއް. ބައެއް ރަށްރަށުގަ އެކަށީގެންވާ ގޮތުގަ ކުނި ނައްތާލެވޭނެ ގޮތެއް ނުވަތަ ވަސީލަތެއް ވެސް ގާއިމް ކުރެވިފައެއް ނުވެއް ނެތް. އެހެންނަމަވެސް ސަރުކާރުން މި އަންނަނީ އެކި ރަށްރަށުގަ ކުނި މެނޭޖް ކުރާނެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ކުންފުންޏާ ހަވާލުކޮށް އެ މަސައްކަތްތައް ކުރަމުން. މިގޮތުން ކުރެވޭ މަސައްކަތެއް މި ގޮއިދޫގަ މި ކުނި މެނޭޖް ކުރާ ވަސީލަތަކާ ތަން ތަރައްގީ، ވަސީލަތަކާ ކުނި މެނޭޖް ކުރާ މަރުކަޒު ތަރައްގީ ކުރުން. އެހެންކަމަށް ވުމާއެކީގަ މިއީ މިރަށުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމަކަށް ވެގެން ދާނެ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރުމާއެކީގަ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا تتلى عليه آياتنا ولى مستكبرا، ولى مستكبرا كأن لم يسمعها كأن في أذنيه وقرا فبشره بعذاب أليم. صدق الله العظيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝަވިޔަނި ގޮއިދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޝަވިޔަނި ގޮއިދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓާ ބިންގާ އަޅުއްވައިދެއްވުމަށް މިނިސްޓާ އާދަމް ޝަރީފް ޢުމަރު އަރިހުގަ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓަރ އަދި ޝަވިޔަނި ގޮއިދޫ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ޝަވިޔަނި ގޮއިދޫގަ ކުނި މެނޭޖްކުރާ ސެންޓަރު ތަރައްގީ ކުރުމާ އެކަމަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދުމުގެ އެ މަސައްކަތުގެ ފެށުން. އެގޮތުން ހަމަ މިކަމަށް ބޭނުންވާ އުމްރާނީ މަސައްކަތްތައް މިވަނީ ފެށިގެން ގޮސް މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަންއާ. އަދި ކުނީގެ މައްސަލަޔަކީ ހަމަ ރާއްޖެއަށް ހަމަ ރަށްތަކަށް އުނދަގޫ ނުވަތަ ހަމަ ގޮންޖެހުންތައް ހުރި މައްސަލައެއްކަން ފާހަގަކުރެވޭ. އެގޮތުން ރާއްޖެ އުފެދިފަ އޮތް ގޮތާ އަދި ހަމަ ކުނި ނައްތާލުމުގެ މިހުރި ވަސީލަތްތަކަށް ބަލާލާއިރުވެސް މިހާތަނަށް ވެސް ވަރަށް ގިނަ ރަށްރަށުގަ ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ކުނި މެނޭޖް ކުރުމުގަ ވަރަށް ގިނަ ދަތިތަކެއް ދަނީ ކުރިމަތިވަމުން. އެހެންކަމުން އަލަށް މި ތަރައްގީ ކުރެވޭ ކުނި މެނޭޖް ކުރާ ސެންޓަރުތަކާ އެކީގަ މިކަމަށް ހަމަ ރަށު ފެންވަރުގަ ބޮޑު ލުޔެއް ލިބިގެން ދާނެކަން ފާހަގަކުރަން. އެގޮތުން މިކަމަށް ބޭނުންވާ އިމާރާތާ އަދި ހަމަ ގޭގެއިން ކުނި ނެގުމުގެ މި ހިދުމަތްތަކާ ކުނި ނެގުމަށް ފަހުގަ ކުނި ވަކި ކުރުމާ އަދި ހަމަ ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލުމުގެ މި މަސައްކަތްތައް ވެސް ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން އެބަ ހަމަ ކުރިއަށް ގެންދެވިގެން ދޭ. އެގޮތުން ރަށްރަށަށް ބަލާލާއިރުގަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވަރަށް ގިނަ ރަށްރަށަކީ ތިމާވެއްޓާ ރައްޓެހި ގޮތްތައް އަށަގެންނެވުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ރަށްތަކެއް ގޮތުގަކަން. އެހެންކަމުން އެކަމަށް ވެސް ލިބޭ ހަމަ ވަރަށް މުހިންމު ބާރަކަށް ވެގެންދާނެ ރައްކާތެރި ގޮތުގަ އަދި ހަމަ ދެމެހެއްޓެނިވި ގޮތުގަ ކުނި މެނޭޖް ކުރާނެ ނިޒާމްތައް ރަށްރަށުގަ ޤާއިމްވެގެން ދިއުމަކީ. ކުރިއަށް ދެން އޮންނާނީ އިތުރު ދެ މަޝްރޫއެއްގެ ފެށުން ފާހަގަކުރުން. އެގޮތުން ގޮއިދޫގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމާ އަދި ހަމަ ފުލުހުންގެ މަރުކަޒުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ގޮއިދޫ ބަލާލާއިރުގަ ގޮއިދޫގަ ވެސް ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކާ ރައީސް ބައްދަލު ކުރައްވާނެ. އަދި އެއަށް ފަހުގަ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. އެ ރަސްމިއްޔާތުތައް ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ގޮއިދޫއަށް ވަޑައިގަތުމާ އަދި ހަމަ އެރަށުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުން އަދި އެއަށްފަހުގަ ރަށުގެ ކުނި މެނޭޖްކުރާ އާ ސެންޓަރުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވެވި ރަސްމިއްޔާތު. އެ މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަންއާ. އަދި ގޮއިދޫ ބަލާލާއިރުގަ، ގޮއިދޫގަ ހަމަ ތަރައްގީގެ މުހިއްމު ތިން މަޝްރޫއެއްގެ މަސައްކަތް މި ފެށިގެންދަނީ. އަދި ހަމަ މިއަދު އެ ރަށުގެ ކައުންސިލާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ، ރައީސުލްޖުމްހޫރިއްޔާ ބާއްވާ ބައްދަލުކުރުމުގަ ރަށަށް މިވަގުތަށް ދަތިވެފަވާ އިތުރު ކަންތައްތައް ހުށައެޅުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަދި ހަމަ ރައްޔިތުންގެ ފަރާތުން އަދި ހަމަ ރައްޔިތުންގެ ފަރާތުން ސަރުކާރަށް ހުށައަޅަން ބޭނުންވާ ކަންކަން ހުށައެޅުމުގެ ފުރުސަތު ކައުންސިލް މެދުވެރިކޮށް އެބަ ލިބިގެންދޭ. މީގެއިތުރަށް ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބާއްވާ ބައްދަލުކުރެއްވުމުގަ އެ ރަށުގެ ތަރައްގީއަށްޓަކާ ސަރުކާރުން މި ގެންގުޅުއްވާ ތަސައްވުރާ އަދި ހަމަ ކުރަމުންދާ މަސައްކަތްތަކުގެ މައުލޫމާތުވެސް އެބަ ގެނެސްދޭ. މިހާ ހިސާބުން އަނެއްކާވެސް ވަފީގާ ހަވާލުކޮށްލާނަން އިތުރު މަޝްރޫއެއްގެ ފެށުން ފާހަގަކުރުމަށް. އާދެ، ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ޝަވިޔަނި ގޮއިދޫގަ ވެސް މިވަނީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށް ނިންމާފަ. އަދި އެ ރަސްމިއްޔާތު، މި މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. ޝަވިޔަނި ގޮއިދޫގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަކީ ވެސް ހަމަ މިރަށުގެ ޒުވާނުން ހާއްސަ ގޮތުގަ ކުޅިވަރުގެ ދާއިރާއިން މި ތަރައްގީ ގެނައުމަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތްތައްކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح. ورأيت الناس يدخلون في دين الله أفواجا. فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ޝަވިޔަނި ގޮއިދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޝަވިޔަނި ގޮއިދޫ އެފްއާރްސީގެ ބިންގާ އަޅުއްވައިދެއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، ފެނަކަ އެމްޑީ އަރިހުގަ ޝަވިޔަނި ގޮއިދޫ ކައުންސިލުގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އަދި އަޅުމެން މި ގެނެސްދިނީ ގޮއިދޫގަ ދެވަނަ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަންއާ. ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކަކީ ހެލިފެލިވެ އުޅުމާ އަދި ހަމަ ކަސްރަތު ކުރުމާ، ކުޅިވަރުގެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ މި ތަރައްގީ ކުރަމުން ގެންދާ ސެންޓަރުތަކެއް. ކުރީގެ ޒުވާނުންގެ މަރުކަޒުގެ ކޮންސެޕްޓަކަށް މި ތަރައްގީ ކުރާ ތަންތަނަކީ ކަސްރަތު ކުރުމުގެ ވަސީލަތްތަކާ އަދި ހަމަ މީގެ އިތުރަށް އިންޑޯ ތަފާތު ކުޅިވަރުތައް ކުޅެވޭ ގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން ފަށާފަވާ ހަމަ މުހިއްމު މަޝްރޫއެއް. މީގެ ދަށުން ގޮއިދޫގަވެސް މި މަސައްކަތް ފެށިގެން މިދިޔައީ. ކުރިއަށް ދެން އެރަށުގަ އޮންނާނީ ފުލުހުންގެ ހިދުމަތް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ، ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. އަޅުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ތިން މަޝްރޫއެއްގެ މަސައްކަތް ގޮއިދޫގަ އަމަލީ ގޮތުން މިއަދު ހަމަ ފެށިގެން މި ދަނީ. އެގޮތުން އެންމެ ފުރަތަމަ މި ގެނެސްދިނީ ގޮއިދޫގެ ކުނި މެނޭޖްކުރާ ސެންޓަރުގެ މަސައްކަތް ފެށުން. މި ސެންޓަރު ވެގެން ދާނީ ރަށުގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަދި ހަމަ ރައްކާތެރިކަމާ އެކީ ޒަމާނީ ވަސީލަތްތަކާ އެއްކޮށް ކުނި މެނޭޖް ކުރެވޭނެ ފެސިލިޓީއަކަށް. އަދި އެއަށްފަހު އަޅުމެން ދެން މި ގެނެސްދިނީ ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމާ މި ބޭއްވި ރަސްމިއްޔާތު ވަގުތު. ފިޓްނަސް ސެންޓަރުތަކަށް ބަލާލާއިރުގަ މިހާރުވެސް ވަރަށް ގިނަ ރަށްތަކުގަ މިކަމުގެ އަމަލީ މަސައްކަތް ފެށި، ހަމަ ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރުގެ އަމާޒަކީ މި ދައުރު ނިމިގެންދާއިރު ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަވެސް ރަށުގަ ތިބެގެން އެކި ކަހަލަ ކުޅިވަރު ކުޅުމާ އަދި ހަމަ ކަސްރަތު ކުރެވޭނެ މި ފެސިލިޓީތައް ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއްގަ ޤާއިމްވެފަ ހުރުން. މީގެ އިތުރަށް ބަލާލާއިރުގަ ހަމަ ފާހަގަކުރެވޭ ރަށްރަށަށް މި ބޭނުންވާ އެކި އެކި ހިދުމަތްތައް ނުވަތަ މީ ކުރިން މި ދެވެމުން ނުދާ ވަރަށް ގިނަ މުހިއްމު ހިދުމަތްތަކެއް ވެސް ރަށްރަށުގަ ފެށިގެން ދޭ. މިހާ ހިސާބުން އަޅުމެން ހަމަ ވަފީގެ އަނެއްކާވެސް މި ހަވާލުކޮށްލަނީ ގޮއިދޫގަ މި ވަގުތު ކުރިއަށްދާ ފުލުހުންގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށް. އަދި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތްތައް ގާއިމް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން ޝަވިޔަނި ގޮއިދޫގަ ވެސް ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމުގެ ގޮތުން ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށް ނިންމާފަ އެބަވޭ. މިއަދު މި އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނީ. މިތަން ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ހަމަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް. މީގެ ކުރިން ބައެއް ރަށްރަށުގަ މި އަމިއްލަ އިމާރާތްތައް މި ކުއްޔަށް ހިފައިގެން ފުލުހުންގެ ޚިދުމަތްތައް ބައެއް ރަށްރަށުގަ ފޯރުކޮށްދެމުން މިދަނީ. އެހެންނަމަވެސް، ސަރުކާރުން ސީދާ މި ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީކޮށް، ސީދާ ސަރުކާރުން މި ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މިއަންނަނީ. މީގެ ކުރީގެ މި ދުވަސްތަކަށް ބަލާލާއިރު އަޅުމެންނަށް ފެންނާނެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އަތޮޅުތެރެއަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ވަރަށް ގިނަ ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ އެ ޚިދުމަތް ފެށުމަށްޓަކާ، މި ރަށްރަށުގަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ބާއްވާ އެ މަސައްކަތްތައް ކުރެއްވި މަންޒަރު. ހާއްސަ ގޮތެއްގަ ބޮޑު ރަށެއް ކުޑަ ރަށެއް ބެލުމެއް ނެތި، ދިވެހި މުޖުތަމަޢަކީ ނުވަތަ ރަށްތަކަކީ އަމާން ތަނެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މި ފުލުހުންގެ އިމާރާތްތައް ޤާއިމްކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އަދި އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله. رسولا منهم يتلو عليهم آياته ويزكيهم ويزكيهم ويعلمهم الكتاب والحكمة، ويعلمهم الكتاب والحكمة وإن كانوا من قبل، وإن كانوا من قبل لفي ضلال مبين. صدق الله العظيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުމާ، ފުލުހުންގެ އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން، ށަވިޔަނި ގޮއިދޫގަ ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ގޮއިދޫ ކައުންސިލް ރައީސް ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ގޮއިދޫގަ މުހިއްމު ތިން މަޝްރޫޢެއްގެ މަސައްކަތް ފެށުމުގެ ގޮތުން. ދެންމެ އަޅުމެން މި ގެނެސްދިނީ ގޮއިދޫގަ ފުލުހުންގެ އިދާރާގެ އާ އިމާރާތުގެ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. ކުރިއަށް އޮންނާނީ ރައްޔިތުންނާ ބައްދަލުކުރެވި އަޅުމެން އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ގަޑިއަށް މި ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.